우리 아빠가 워치 사줬고 우와 부럽잖아? 부럽다 나는 졸랐는데 안 졸랐는데 우리 아빠는 웬만하면 다 사주고 헷 천란척 워치 있으면 좋겠다 운동할 때 다 뜨고 그렇기도 하고 이걸로 폰 연동해서 후면 카메라로 셀카 찍고 엄청 좋다 뿌 철컥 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 뿌 뿌 헷 헷 헷 우와 부럽다 헷 뿌 뿌 뿌 어기 어기 키시미시 파워 뿌 뿌 나가라 와 들어오자마자 나가라고 한다 뿜뿜 우와 괴물이 불을 내뿜었다 모두 대피하라 뾰백삑삑 뾰백삑삑삑 한글 용사 나가라 뭐하냐 이건 그냥 시계가 아니라고 그냥 시계가 아니면 뭔데? 언제 어디서든 용사를 부를 수 있다고 어떻게 용사를 불러 그냥 종이구만 그냥 종이라니 불러볼까 한글 용사 아무것도 안 나오네 액 다시 한번 불러보겠다 한글 용사 좋은말로 할 때 출동하라 드문 얘들아 깜짝이야 엄마 나갈 거니까 어플로 뭐 저녁 사 먹든지 오 진짜? 봤지? 용사가 나타났다 어 엄마 그럼 치킨 시켜먹어도 돼? 그래 그러든지 간다 봤나? 우리의 치킨용사가 이 시계 호출에 출동 됐다 와 진심이다 뜯어졌잖아 내 시계가 찢어졌네 한글 영상 누나가 더 멋진 시계 만들어줄까? 더 멋진 시계? 누나는 빵떡 시계 만들건데 너는 무슨 시계 만들어줄까? 음 나는 페퍼피그 가능? 응 가능하지 옆에서 잘 보고 따라 만들면 돼 엄청 쉬울까? 좋아 잘할 수 있다구 그럼 지금부터 워치 만들기 준비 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 시작 먼저 손을 대고 어느 정도 사이즈로 만들건지 그릴거에요 이 정도 사이즈로 이 정도 일단 저는 머리띠를 만들거거든요 머리띠를 이런식으로 징징징 그려주고 바로 옆에 워치를 그려줄건데 네모난 워치 모양을 그려주고 그 위에 테두리를 그려주고 시계줄을 뒤로 그려줘요 밑그림을 그렸던 거를 두꺼운 검은색으로 테두리를 그려줍니다 워치를 그려보면 화면은 일곱칸씩 했어요 아래위 바로 일곱칸 세로 일곱칸 5미리짜리 칸이구요 일곱칸씩 사용했습니다 누나가 좀 도와줄까 옆에는 화면을 바꿀건데 똑같은 크기로 화면을 그려줘요 일곱칸 일곱칸 누나가 여기서 그려줄테니까 너는 색칠해 응 깨끗해 고마워 뽕뽕 다 했다 자 너 색칠해 자 짠 이렇게 밑그림을 다 그렸으면 이제 마커펜으로 색칠해볼게요 나 색칠 잘한다 뽕뽕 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 키시미시손 나와라 뽕뽕 나 오늘 잘 그렸는데 뽕뽕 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 이대로 잘라보면 숭숭 다 잘랐어요 이렇게 슝 우와 시계 완전 완성 붙이면 되는데 이거를 코팅을 한번 해줄거에요 테이프로 박스테이프로 코팅을 해줄게요 워치 화면도 테이프로 붙여주고 이거를 뒤에도 코팅을 해줄거에요 이대로 붙여서 신중하게 붙여줘요 그 다음에 가위질을 해줍니다 짠 손목에 머리끈 찼고 다음에 시계 쳐주면 시계 찰 때 조금 어려우신 분은 주변 친구들이나 엄마 아빠한테 도움을 요청해주세요 짠 짠 짠 짠 5시 55분 오마이비키 오오오 그 다음 화면을 바꿔줄 수 있어요 여기서 여기 뒤에다가 양면 테이프를 다 붙여놨거든요 그래서 양면 테이프를 바꿔주면 짜잔 화면 바꿨어요 또 화면 바꿔주면 짜잔 우와 완성했다 뿡뿡 이리 와봐 시계 쳐줄게 봐봐 어우 뿡뿡 너무 좋다 시계 뿡뿡 우와 눌러보면 와 캣캣캣 오오 멋지다 우와 멋지다 뿡뿡 용서요 나와라 얘들아 오비키 뭐 좋은 일 있나 보네 왜 부르냐 뿡 이거 봐 워치 우와 귀엽다 뿡 망떡이잖아 귀엽지 화면도 바뀐다 화면이 바뀐다고 바뀐다고 탁 와 바뀌었지 우와 좋잖아 좋지 응 그래도 뭐 사진 찍히고 그런건 아니네 맞아 그런건 아니네 왜 아니야 사진 찍혀 사진이 찍힌다고 뿡 봐봐 자 봐봐 잘 찍히지 우와 진짜잖아 헷 진짜잖아 자 어때 내 시계 멋지지 어디서 났냐 헷 오마이비키 보면서 만들면 돼 헉 나도 만들어야지 좋아 오늘도 신나게 시계 만들고 사진찍기 달성 헉 바래다 줄게 바래 다 줄게 사랑해 보고싶어 뿡 언제나 사랑해 보고싶어 뿡 언제나 사랑해 헷 언제나 사랑해 헷 헷 헷 너무 심했잖아 헷 너 무심했잖아 헷 헷 헷 지석이는 새처럼 산 헷